그 사람들의 이름으로 부르고 부를 인민 영웅의 탑이란다. 영웅들의 이름 가슴에 그리며 따르며 그들 위에 높은 탑을 세우러 온 청춘들이여 영웅들의 청춘에 그대들의 청춘은 있다 왔으니 영웅들의 역사에 그대들의 역사는 있다 왔으니 청춘에 대오며 그대들 역사는 있다 왔으니 청춘에 대오여 그대들 오늘 이 영웅들 따라 영웅들 부르던 노래 높이 부르며 영웅들의 발걸음에 발을 맞추며 나아가느나 그들이 가던 길로 그들이 목숨 바쳐 닦아 놓은 길로 혁명의 거리로 흐르는 청춘들이여 한 탑을 세워 천만의 탑을 세우러 온 청춘들이여 인민 영웅의 탑을 세우는 그 탑이 쓰는 거리를 노래한 시 해방 이후에 백석은 그곳에 남았습니다 왜냐하면 정주의 가족들이 다 살고 있고 친구도 다 그쪽에 있기 때문에 탑이 쓰는 거리를 썼습니다 끝 끝 끝 끝 끝 끝 끝 끝 끝 감사합니다.